ఆయువును పెంచి ఆరోగ్యకర జీవితాన్నిచ్చేది గాఢ నిద్ర. దానికి భంగం వాటిల్లితే ప్రమాదమే అంటున్నారు వైద్య నిపుణులు. ప్రశాంత నిద్రకు అవరోధం కలిగించేది గురక. ఈ సమస్య ఉన్నవారు అనేక రుగ్మతలు చవి చూడాల్సి వస్తుంది. గురకను బట్టి ఆరోగ్య సమస్యను తెలుసుకోవచ్చు. తద్వారా దీనిని నివారించుకోవచ్చు. నోరు మూసుకొని గురకబెడితే మీ నాలుకలోని సమస్య ఉందని అర్థం. నోరు తెరచి గురకబెడితే మీ గొంతులోని మృదువైన కణజాల సమస్య ఉందని గుర్తించాలి. వెళ్ళకిలా పడుకొని గురకబెడితే ఆరోగ్యానికి ప్రధాన సమస్యగా గుర్తించాలి. ఏ రకంగా నిద్రపోయినా గురక వస్తుందంటే తీవ్ర సమస్యగా గుర్తించాలి. గురకను తగ్గించే కొన్ని సింపుల్ టిప్స్. అర టీ స్పూన్ తేనె, అర టీ స్పూన్ ఆలివ్ ఆయిల్ కలిపి రాత్రి నిద్రపోయే ముందు తాగితే మంచి ఫలితం కనిపిస్తుంది. 1 గ్లాసు వేడి నీటిలో అర టీ స్పూన్ యాలకుల చూర్ణం కలిపి రాత్రి నిద్రపోయే ముందు తాగి పడుకుంటే మంచి ఫలితం కనిపిస్తుంది. 1 గ్లాసు నీటిలో 1 లేదా 2 పెప్పర్మెంట్ ఆయిల్ చుక్కలు వేసి రాత్రి నిద్రపోయే ముందు నోటిలో పోసుకుని బాగా పుక్కిలించాలి. రాత్రి పడుకునే ముందు మరిగే నీటిలో 4 నుండి 5 చుక్కలు యూకలిప్టస్ ఆయిల్ వేసి ఆవిరి పట్టాలి. కొద్దిగా పెప్పర్మెంట్ ఆయిల్ను చేతి వేళ్లకు రాసుకుని వాసన చూస్తుంటే గురక తగ్గుతుంది. ఈ వీడియో గనక మీకు నచ్చినట్లయితే లైక్ చేసి షేర్ చేయండి. మరిన్ని లేటెస్ట్ అప్డేట్స్ కోసం మా ఛానల్ని సబ్స్క్రైబ్ చేయండి.